పెద్దవాళ్ళలో గురక అనేది చాలా పెద్ద సమస్య. గురక పెడుతున్నాడని చెప్పి ఐదర్ లైఫ్ పార్ట్నర్ కానీ లేకపోతే ఫ్రెండ్స్ కానీ కంప్లైంట్ చేస్తుంటారు. గురక అనేది చాలా హ్యూజ్ హెల్త్ ఇష్యూ యాక్చువల్గా. గొంతులో కొండనాలుక పెద్దగా ఉండటం కానీ, సాగటం కానీ, పొడుగ్గా ఉండటం కానీ, టాన్సిల్స్ సైజ్ పెద్దగా ఉండటం, ప్యాలెట్ లూజ్గా ఉండటం, ఓరోఫెరింజల్ టిష్యూస్ లూజ్గా ఉండటం, ఫ్యాట్ డిపాజిట్స్ ఎక్కువ ఉండటం, ఇవన్నీ ఉన్నప్పుడు కూడా గురక పెరగడానికి అవకాశం ఉంటుంది. గురక రావడానికి ప్రైమరీ వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ రీజన్ ఒబిసిటీ. అంటే మన బాడీ వెయిట్, ఫ్యాట్, బిఎంఐ ఇండెక్స్ ఎక్కువ ఉండటం అనేది చాలా ప్రధాన కారణం. సో మన డైట్ అనేది మనం రెస్ట్రిక్ట్ చేసుకోవాలి. ఏదైనా వెయిట్ ఎక్కువ ఉంటే కనుక వెయిట్ తగ్గించుకోవాలి. నైట్ డిన్నర్ అనేది ఎర్లీగా చేయాలి, ప్రిఫరబ్లీ బిఫోర్ 7 o'clock. డిన్నర్కి స్లీప్కి కనీసం అంటే 2 to 3 hours మీరు గ్యాప్ మెయింటైన్ చేసుకోవాలి. డిన్నర్ తిన్న వెంటనే పడుకుంటే కనుక గురక పెరగడానికి అవకాశం ఉంటుంది. సో డిన్నర్కి స్లీప్కి మినిమం 2 to 3 hours గ్యాప్ మెయింటైన్ చేసుకోవాలి. మీరు గురక సమస్యకి ఈఎన్టీ డాక్టర్ దగ్గరికి కానీ పల్మనాలజిస్ట్ని కానీ కన్సల్ట్ చేయాల్సి వస్తుంది. గురక ఎక్కువ ఉన్నప్పుడు స్లీప్ స్టడీ అని చేస్తాం, పాలిసోమ్నోగ్రఫీ అని చెప్పి. స్లీప్ స్టడీలో నేచర్ ఆఫ్ స్లీప్, క్వాలిటీ ఆఫ్ స్లీప్, ఫిజియలాజికల్ పారామీటర్స్, బ్రెయిన్లో వస్తున్న చేంజెస్ కానీ, కార్డియోవాస్కులర్, న్యూరో చేంజెస్ కానీ ఇవన్నీ రికార్డ్ చేయడం జరుగుతుంది. దానివల్ల హెల్త్ ఎంతవరకు ఇంపాక్ట్ అవుతుంది, హెల్త్ పరంగా మీకు వచ్చే సమస్యలు ఏంటి, అది ఎంతవరకు ఇంపార్టెంట్ అనేది చూడటం జరుగుతుంది. ఒకవేళ సిగ్నిఫికెంట్ గురక ఉంటే కనుక దానికి మెడికల్గా అంటే మీరు మీ లైఫ్ స్టైల్ చేంజెస్, వెయిట్ తగ్గించుకోవటం, డైట్ని తగ్గించుకోవటం, ఫ్యాటీ ఫుడ్స్ అవాయిడ్ చేయటం, స్వీట్స్, చాక్లెట్స్, నెయ్యి కానీ, ఫ్యాటీ ఫుడ్స్ కానీ ఇవన్నీ అవాయిడ్ చేయాలి. నైట్ టైం డైట్ కూడా చాలా వరకు తగ్గించుకోవాలి. వెయిట్ తగ్గుతున్న కొద్దీ మీకు గురక తగ్గడానికి అవకాశం ఉంటుంది. నోస్లో కానీ, నాసోఫారింగ్స్లో కానీ, గొంతులో కానీ ఏదైనా డిఫెక్ట్స్ ఉన్నప్పుడు దానికి సర్జికల్గా ట్రీట్మెంట్ తీసుకోవటం జరుగుతుంది. గురక ఎక్కువ ఉంటే కనుక దానికి ఇప్పుడు లేటెస్ట్గా సిప్యాప్ మెషిన్స్ అని, బైప్యాప్ మెషిన్స్ అని కూడా అవైలబిలిటీ ఉంది. సో అవి కూడా మీరు పాసిబిలిటీ ఎక్స్ప్లోర్ చేసుకోవచ్చు.